ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ హ్యాపీ సోల్స్ మీడియా. ఈరోజు వీడియోలో ఇంత బిజీ లైఫ్లో ప్రతిరోజు నేచర్కి దగ్గరగా గడపడానికి మాకున్న అవకాశాన్ని చూపించబోతున్నాం. అదే మా లిటిల్ గార్డెన్. పొద్దున్నే పక్షుల కిలకిలా రావాలు, వాటి యొక్క అల్లరి మరియు వాటి యొక్క సంతాన వృద్ధితో ముచ్చటగా రంగురంగుల పూలతో చాలా రిలాక్సింగ్గా మరియు కలర్ఫుల్గా అనిపించే ఈ ప్రదేశమే మా ఇంటి పెరడు. హ్యాపీ వాచింగ్.